ఎంత మంచిగా మనుషులు ఏరుకున్నట్టు ఏరుకుంది. దానికి ఏం తినేది లేదు, వెళ్ళిపోతుంది. ఏం చేయి ఇష్టం అంతే. మనుషులు తింటుంటే తింటుంది, మనుషులు ఏరుకున్నట్టే ఏరుకుంటుంది. దాన్ని తినేది కనపడతలేదు పాపం. ఏం లేదు, ఏం తింటుంది పాపం. శివుడు వెళ్ళిపోతుంది. నిన్న నువ్వు వేసేసావు, ఏం చేస్తాం? నువ్వు వేసేసావు. నేను చెప్పాను కూడా, కోతి వస్తుందనే కదా లోపల పెట్టమని. నీకు కోతి వస్తుందనే కదా. పోనివే తినని, నువ్వు అరవకు దాన్ని, వెళ్ళిపోద్ది. అది కూల్ పర్సన్, అది ముసలి గడ్డం కూడా వచ్చింది చూడు దానికి. నేను పోను వెనకాల టెన్షన్ పెట్టుకుంటాను. తినని బాబు, అదేదో ఏరుకొని తింటుంది. అది ఏదో వాళ్ళు ఎవరు అంతే. నువ్వు నాతో డిస్కషన్ పెట్టమాక. అయిపోయింది అంతే. ఏంటి ఉండని, ఏం చేయట్లేదు. అది ఊకే కూర్చొని ఉంది. అరవకు నువ్వు ఆడ కూర్చొని, ఏం చేయట్లేదు. అది ప్యాకెట్ కూడా కదపట్లేదు. వాళ్ళు ఇంకా వాళ్ళు ఎవరన్నా చుట్టాలు గిట్టాలని చూస్తుందా? నేను తింటున్నా, వాళ్ళు ఎవరైనా కనపడితే తినొచ్చు అని వెళ్ళిపోతుంది. పెద్దది వెళ్ళిపోతుంది. ఏం చేయదు, వెళ్ళిపోతుంది. దానికి తినేది కనపడుతుంది. నన్ను ఎత్తుక్కుంటుంది, అంతే వెళ్ళిపోతుంది.